一、八、二、百，總共150，算你200個銀就好。三、杯，做得添加一杯來無？四、本，一本書。五、點，下晝2點。六、度，這藥仔一日食三度。七、堆，等一下仔來去屙堆尿。八、個，一個嬰仔。九、久，十、下，你个兔仔當得人惜，𠊎做得摸一下無？11、盒，一盒餅。12、口，這忒甜，佢食兩口就無愛食咧。大大口食，一下就食忒咧。13、號，單仔呢寫等85號。14、行，寫兩行字。15、頁，第20頁。16、一，17、零，18、禮拜。 2禮拜去一到臺北。 19、兩，2斤米。20、六，